এমনে যে কাটিল তো যদি আত পাও, আমি 2 বছর পরে চিকিৎসা করি ভালা অই যাইতো, তেও তোমরা দুঃখ আছিল না। এমন ভাবে মারলো যে আমার ভাইটা জাগাত মারা গেল রে। 2 বছর না, 10 বছর পরে যদি আমার ভাই সুস্থ অইতো, এত মুনাফিক মানুষ বাইর করে না, দরবার করে না, কত কিছু তো হবে না, রঞ্জন মারিয়া থাকি, এইভাবে মারিল তো। যাও, যাও। যাও। যাও, আল্লাহ ডাকো, যাও। কান্দি আবার ধরবাইও না। এগুলা, এগুলা, এগুলা। এই যারা দেখছো আর মানে কোরআন তেলাওয়াত করো, যাও। যারা দেখার বাকি দেখিলাই। এ রইছো নি? এই সুহেল। দেখিলা, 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 যারা বাকি রইছেন দেখিলাই। আইন নাই, বিচার নাই। তারা যদি সে অপরাধ করে, তাহলে তো প্রশাসন আছে, তারা প্রশাসনের আয়ত্তে যাইতো। তারা নিজে নিজে বিচার করি লাইছে। আমরাও তারার বিচার দাবি করিয়ার, তারার ফাঁসি চাই। মামলা হইছে নি? বিলম্বে, জি, মামলা হইছে। অলরেডি তিনজন, চারজনকে গ্রেফতার করা হইছে। আপনারা কি বিচার দাবি চাননি? ফাঁসি চাই, ফাঁসি চাই। ফাঁসি চাই, ফাঁসি চাই। ফাঁসি চাই, ফাঁসি। ফাঁসি চাই। আমরা ফাঁসি চাই। কতজন আসামি দিছইন বা ই হইছে না কোনো? তো আপনারা কতজন আসামি, কতজন আপনারা? মাননীয় প্রধানমন্ত্রী শেখ হাসিনার কাছে আমাদের দাবি, উনি যেভাবে দেশের প্রশাসনকে কঠোর হতে বলেছেন, যেভাবে আইন পরিচালনা করছেন, এই হত্যাকাণ্ডর যাতে বিচার হয়, ভবিষ্যতে যাতে তার বিচার দেখে কোনো মানুষ যেন এ ধরনের কর্মকাণ্ড হাতে নিতে ভয় পায়, এ আশাবাদ ব্যক্ত করে আমি সবাইকে অভিনন্দন জানিয়ে আমার বক্তব্য এখানে শেষ। অভিনন্দন। বক্তব্য কইতা কেন? বক্তব্য, অভিনন্দন। এরে, জিগাইলাও ভিতরে, কেউ দেখিলাও গিয়া। আপনারা ধরাইবেন না। বাসাতে নিয়ে দেখো, বাবা ছাড়া কিচ্ছু বুঝি না। আজকে বাবা ছাড়া তো তার বাচ্চার কিন্তু এই বাচ্চার সমস্যা হইছে। নেও, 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 নেও। নেও, নেও। লাইটটা আমি পাই না যেন। ওরা আসলে কাম দিয়ে রাখা বাবা, দেখুন। কেমন বাবা। দেখি লাইট আসছে। গিম্বলের চার্জ আছে। ওরেন দেখ। আইছি। হ্যাঁ, শেষ এবার। আর কিতা করতে? তুই তো লাইভ করলে, আমি তো করলাম না। ওই করলে বাদে, দেরি করলে। বাদে কিনা একটা শেষ। আর কিছু লাগতো না, এই ভিডিও চালু এবার। তোলা যায় এবার। Story auto share হয়ে যায়। ওইটা। অটো শেয়ার দিয়ে দিই। শেয়ার দিলে তো। দেখাইলাম না তাহলে। কষ্ট লাগে এটা দেখে। আমার ব্যাগ টানতেছিলাম।